불이야! 불이야! 용인특례시는 27일 용인 한숲시티 5단지에서 용인소방서, 경기도와 전기차 화재 대응 합동훈련을 실시했습니다. 훈련에는 시 관계자, 경기도 공동주택과 관계자, 소방안전관리자 등 100여 명이 참석했습니다. 훈련은 화재 발생 시 119 신고 및 대피 방송, 지하 주차장 진입으로 1차 화재 진압, 인명구조 및 응급의료 대응, 차량 견인 및 완전 진화까지의 과정이 실전처럼 진행됐습니다. 이번 훈련은 아파트에서 발생하는 전기차 화재 사고 발생에 대한 취약점을 보완하고 효과적인 대응 체계를 구축하기 위해 마련됐습니다.